안녕하세요. KT78입니다. 오늘 소개한 터닝메이커드는 알타라는 메카니멀입니다. 이 메카니멀은 날쌘돌이 사냥꾼이라는 별명을 가진 독수리 메카니멀입니다. 일단 생긴 거를 보겠습니다. 자동차는 흰색이 들어가서 괜찮은 것 같습니다. 이번에는 슈팅을 해보겠습니다. 나는 카드를 이렇게 세트해줍니다. 세트할 때는 그냥 만화에서 보면 셋업메 카드라고 합니다. 그리고 터닝크는 변신이 됐습니다. 이렇게 변신할 때는 얘가 카드를 물어요. 잠시만요. 메카니멀 상태로 변신한 거는 이렇게 생겼습니다. 멋있네요. 어쨌든 얘는 블랙미러 속성이거든요. 제가 걸린 거는 아주 멋있게 생겼습니다. 일단은 터닝카로 변신하는 방법 알려드리겠습니다. 일단은 이 상태에서 좀 환하게 이 상태에서 머리를 뒤로 밀어 넣어주시고 꼬리 부분을 똑같이 밀어 넣어주시면 됩니다. 그리고 여기 말고 이 반대에 있는 이 날개부터 이렇게 접어주시고 안쪽으로 밀어 넣습니다. 그 다음에 이렇게 잡고 여기도 똑같이 이렇게 합니다. 이러면 완성입니다. 터닝메이커드 알타 잘 보셨나요? 그렇다면 다음 시간에 찾아뵙겠습니다. 안녕.